พ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้ก็สิมาตามแนวทางพี่น้องเนาะ สำหรับฮานอยเนาะ งวดวันที่ 17 เด้อพี่น้องเด้อ ก็มาเบิ่งนำกันเนาะ บ่ได้ลงแนวทางให้หลายมื้อแล้วเนาะ สำหรับฮานอยเนาะ 17 ตุลา 68 สำหรับหวยฮานอยนะครับเนาะ ก็สามหน่วยเด้อครับเด้อ ก็ให้สามหน่วยคือเก่านะพี่น้อง เด่นสามโตมาหนึ่งโตนะครับเนาะ สำหรับฮานอย สองมื้อสามมื้อมานี่มีแต่สองเด้อพี่น้อง ฮานอย 28 แล้วก็ 28 24 แล้วก็ 26 เนาะ มันออกแปลกๆ เด้อแนวนี้ฮานอยพี่น้อง ออกแต่สองอย่างเดียวเลยเนาะพี่น้อง เอามาเบิ่งนำกันเนาะ เด่นสามโตมาหนึ่งโตพี่น้อง เด่นสามตัวมาหนึ่งตัว สำหรับเด่นตัวอื่นพี่น้อง ตัวแรก 901 สำหรับเด่นเนาะ ให้เด่นไปที่ 9 กับ 1 เนาะ 0 คือตัวรองเด้อพี่น้องเด้อ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะ มีเข้ามีหลุดเนาะ มักก็จั่งตาม บ่มักก็เลื่อนผ่านเนาะพี่น้อง อ่ะ มาจับคู่นำกันเนาะพี่น้องเนาะ จับ 9 ก่อน 92 96 98 12 16 18 0 บัดนี้พี่น้อง 02 06 08 ชุดสามโตเนาะพี่น้องเนาะ 802 802 816 นี่ก็คือชุดสามโตเนาะ สำหรับสามหน่วยเด้อพี่น้องเด้อ นี่ ย้ำว่าตัวเลขก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะ มีเข้ามีหลุดพี่น้อง มักก็จั่งตาม บ่มักก็เลื่อนผ่านเนาะพี่น้องเนาะ บ่าวให้เพื่อเป็นแนวทางเนาะ สำหรับเด่นก็ให้เด่นไปที่ 9 กับ 1 เด้อพี่น้อง ย้ำเทื่อบ่าวก็จับคู่บ่เข้าเนาะพี่น้องเนาะ สายรูดสายวิ่งก็เอาไปรูดไปวิ่งเอาเนาะ ให้เด่น 9 กับ 1 เนาะ 0 คือตัวรองเนาะพี่น้องเนาะ สำหรับเด่นก็เด่น 9 กับ 1 เด้อพี่น้องเด้อ อันนี้ตัวเด่นเนาะ อันนี้รองเนาะพี่น้องเนาะ อันนี้รอง รองคือ 0 เนาะ เด่น 9 กับ 1 เนาะ อ่ะ นี่ก็เป็นเพียงแนวทางเนาะ สำหรับหวยฮานอยเนาะ วันที่ 17 ตุลา 68 เนาะพี่น้องเนาะ สำหรับคลิปนี้เนาะ บ่าวก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามบ่าวภูมิ Channel เลยเด้อพี่น้องเด้อ สวัสดีครับ